సంవత్సరాల తరబడి ఎన్ని మందులు వాడినా మీ మోకాల నొప్పులు తగ్గట్లేదా? ప్రాణ పెయిన్ క్లినిక్ లో అత్యాధునిక చికిత్స. సో ఆయన ఫ్యాన్ అయ్యి ఆయన స్టైల్లో నిలబడి ఆయనలాగా మాట్లాడి జబర్దస్త్లో ఆయన దగ్గరికి వెళ్ళి ఫస్ట్ ఫీలింగ్ ఏంటి అసలు చిరంజీవి గారి? 150 షూటింగ్ జరుగుతుంది అపోలో హాస్పిటల్లో. జరుగుతుంటే అలీ గారును సార్ అలా కూర్చున్నారు మానిటర్ దగ్గర. నేను దూరంగా ఉండి అలా చూస్తున్నా. మా బాస్ని చూశాను మొత్తం చూశాను. చూస్తుంటే ఆయన అలా చూసి ఏడి నా గడపేడి అన్నారు. అలీ గారు అది అక్కడ ఉన్నాడు అని చెప్పి అన్నారు. దాసినా అని చెప్పి పరిగెట్టి వెళ్ళా. కూర్చో అన్నారు. సార్ కూర్చో వద్దు సార్ పర్లేదు సార్ కూర్చోసాను ఏం కాదు సార్ వద్దు సార్ నేను ఉంచానా సార్ కూర్చుంటా సరే ఎలా కూర్చుంటో తెలుసు కదా ఆయన దగ్గర సీట్ చెప్పన్నా ఇలా కూర్చోడు కంఫర్ట్గా కూర్చో ఏం కాదు సార్ వద్దు సార్ ఇలా కూర్చుంటా సార్. ఏంటో అది అసలు ఆయన పక్కనున్న ఆయన ఎదురున్న అసలు మాటలు రావు. ఆయన గురించి మాట్లాడదామన్నా మాటలు రావు. అదేంటి ఇక్కడ మొత్తం స్టక్ అయిపోయినాయి ఆ లవ్ అంతా ఆయన మీద. బట్ ఆయనతో ఇంత జర్నీలో శ్రీను గారు ఎప్పుడైనా ఫ్యాన్స్ని ఉద్దేశించి కానీ ఫ్యామిలీని ఉద్దేశించి కానీ లేకపోతే ఏదన్నా ఇన్సిడెంట్ మనం చూసినప్పుడు ఎంత పెద్ద స్టార్ అయినా ఎంత పెద్ద హోదాలో ఉన్నా మనకంటూ కళ్ళంబడి నీళ్ళు వచ్చే సిచ్యువేషన్ చాలా ఉంటాయి. అలా ఏదైనా గమనించారా మెగాస్టార్లో? మెగాస్టార్ గారి గురించి చాలా ఇలాంటివి చాలా మూమెంట్స్ చాలా ఉన్నాయి. ఒకటి కాదు రెండు కాదు. ముఖ్యంగా ఏంటంటే నేను బయట కాకుండా సినిమాలో చూసినప్పుడు కూడా నాకు నాగబాబు గారు చెప్పేవారు. ఎలా ఉండేదంటారా శను అన్నయ్య మేమందరం మా పనులు మేము చూసుకుంటా ఉంటే రాత్రి 1 గంటకి 2 గంటలకి పొద్దున్న షూటింగ్ చేస్తూ అప్పట్లో రీల్ స్టంట్లు చేసేవారండి సార్. రీల్ స్టంట్లు ఈ నడుము దగ్గర కాళ్ళకి మోకాళ్ళకి దెబ్బలు తగిలేసి మోకాలు బెనికేసి మజిల్ పట్టేసి కాఫ్ మజిల్ పట్టేసి పాదం దగ్గర మొత్తం అయిపోయి కీసుకుపోయి అలాగా వచ్చి పాపం అంట 1 గంటకి 12 గంటలకి హాల్లో సోఫా దగ్గర అలా పడుకుని పోయారంట. ఆయన 2 ఇంజక్షన్లు తీసుకొని వచ్చేవారంట. మళ్ళీ పొద్దున్న 6:30 ఆ టైంకి మళ్ళీ షార్ట్కి వెళ్ళిపోయేవారు. అవి చెప్తా అంటే ఊరికే కాదు కదా మెగాస్టార్లు ఊరికనే అయిపోరు కదా అనిపించింది. ఎప్పుడు కూడా అసలు అడుగుతాం సార్ మాకు మీతో జర్నీ చేస్తుంటే ఒక హై మూమెంట్ సార్, మాకు ఇది ఎప్పటికీ మర్చిపోలేని హై మూమెంట్, దీని రిప్లేస్మెంట్ ఏది ఉండదు. ఇంకా మీకేంటి సార్ హై మూమెంటు, ఎలాంటి మీకు హై మూమెంట్ వస్తే అని సత్యదేవ్ అడిగాడు. అడిగితే నాకు హై మూమెంట్ అంతా ఏంటంటే నా ఫ్యాన్స్ని కలిసినప్పుడు నాకు హై మూమెంట్. ఎన్ని సినిమాలు చేసినా ఏం చేసినా నా ఫ్యాన్స్ లైవ్లో ఫంక్షన్లో కలిస్తే ప్రిలీజ్ ఈవెంట్ కానీ అప్పుడులో 100 days ఫంక్షన్తో కలిసారు. అది కూడా ఆయనకి విజయవాడలో జరిగిన ఆ సభ ఉంది కదా ఇంద్ర ఆ ఫంక్షన్ అసలు ఇసకేస్తే రాల జనం అప్పుడు వచ్చిన హై మూమెంట్ని అసలు ఆయన ఎప్పుడు ఫ్యాన్స్ కలిసినా అదే హై మూమెంట్ అంటే ఆయనకి. వాళ్ళ కోసమే కదా ఇంత చేస్తున్నారు అసలు. బట్ ఇన్ని ఇయర్స్ జర్నీలో మెగాస్టార్ గురించి మీరు ఎమోషనల్ అయిన మూమెంట్ ఉందా ఆయన కలవక ముందు కానీ కలిసిన తర్వాత కానీ? చాలాసార్లు ప్రతి సినిమా నాకు బేసికల్గా నేను ఆయన పర్ఫార్మెన్స్ చూసి ఏడ్చుండే. ఎలా అంటే ఇప్పుడు మనకి మాస్టర్ సినిమా ఉంది. మాస్టర్ సినిమాలో తను హీరోయిన్ చచ్చిపోయినప్పుడు కానీ ఠాగూర్లో జ్యోతిక గారు మొత్తం చచ్చిపోయి ఇలా బెడ్తో ఉంటారు. ఆయన ఒక ఎక్స్పీరియన్స్ ఇచ్చి ఏడుస్తూ ఉంటారు. ఆ ఏడుపు చూసి నాకు ఏడుపు వచ్చేస్తుంది. నిజంగా నిజంగా అసలు జీవించేసినట్టు ఉంటుంది అసలు ఆ మూమెంట్లు చూసినప్పుడు. బయట ఆయన నేను బాగా ఎమోషనల్ ఏంటంటే ఆయన ఎప్పటి నుంచో అభిమానుల కోసం ఎంత ఇచ్చారు తెలుగు ప్రేక్షకులు, వాళ్ళ కోసం ఏదైనా చేయాలని చెప్పి ఎప్పుడూ కూడా చాలా వరకు 80% ఆఫ్ సర్వీస్ ఆయన చేసేది దానాలు కానీ ఇవి కానీ ఎప్పుడు కూడా బయటికి చెప్పుకోలేదు. ఆయన ఎప్పుడు చెప్పుకోలే, ఎక్కడ కూడా చెప్పుకోలే. అన్ని చేస్తున్నా కూడా ఆయన ఏం చేశారు ఈయన ఏం చేశారు అని చెప్పి విమర్శలు ఇచ్చారు కదా. అప్పుడు నేను చాలా బాధపడ్డా. ఆయన పర్సనల్గా లొకేషన్ ఉన్నప్పుడు చాలామంది వచ్చి సార్ థ్యాంక్ యూ సార్, మా అమ్మాయికి సీట్ ఇప్పించారు, అయ్యి బాగుంది సార్, డబ్బులు ఇప్పించారు, థ్యాంక్ యూ సార్ అని చాలామంది వస్తూ ఉంటారు మాట్లాడుతుంటే మరి ఇవన్నీ అక్కడ తెలియట్లేదు ఏంటి అసలు అని చెప్పి అనుకున్నాను. సో అంత చేస్తున్నా ఆయన విమర్శించడానికి ఆ నోరు ఎలా వస్తుందో అర్థం కాదు నాకు ఒకసారి. ఆయన బేసికల్గా ఎవరిని విమర్శ చేస్తే దాన్ని ప్రతి విమర్శ చేయరు ఆయన. అవును, అలా ఊరుకుంటారు అంతే, ఎవడు మానాడు పోతాడులే అని. ఆయన మంచితనం కాపాడేసింది అంతే. అలాగా ఈవెందో మీరు ఈ విషయం చెప్పారు కాబట్టి నేను చెప్తాను. ఇప్పుడు ఈ జనరేషన్లో మనం వింటున్నాం, తెలియని వాళ్ళకి చాలా మందికి హెల్ప్ చేస్తారు, తెలియదు మనకి. అవును,
బట్ 1980s 90sలో కూడా నేను చెన్నైలో ఆల్మోస్ట్ చాలా మంది ఆర్టిస్టులు ఇంటర్వ్యూ చేశాను, ఒక 100 పైగా పాత వాళ్ళని. వాళ్ళ ఫ్యామిలీస్ కూడా ఈయన ద్వారా లబ్ధి పొందారు. నిజం. చివరాకర్లో వాళ్ళకి ఫైనాన్షియల్గా స్ట్రగుల్స్ వస్తే ఒక సినిమా రెమ్యూనరేషన్ వస్తే ఆ కట్టకట్టేలా ఇచ్చేవాళ్ళంట. అప్పుడు 100 రూపీస్ నోట్స్ కదా, ఒక 50,000 లక్ష వస్తే ఇది తీసుకెళ్ళిపోయి మీ ఫ్యామిలీ హ్యాపీగా ఉండండి, అలా చాలా మందికి ఇచ్చేసారంట. అది చూసి నాకు ఆయన మీద గౌరవం ఇంకా పెరిగిపోయింది. ఆయన చిన్న స్థాయిలో చేయరు, మళ్ళీ హెల్ప్ ఆ, చిన్న స్థాయిలో చేయరు, చేస్తే లక్షల్లో ఉంటుంది, లక్షల్లో ఉంటుంది, అది చెప్పుకోరు. అవును. బట్ మొత్తానికైతే నాకు ఒకసారి ఒక షోలో శ్రీదేవి డ్రామా కంపెనీలో శ్రీను ప్రసన్న డైరెక్టర్స్ వాళ్ళు సాంగ్ చేస్తున్నప్పుడు చిరంజీవి గారి గురించి, బాలయ్య బాబు గురించి, అందరి గురించి వాళ్ళు మన సినిమా హీరోలు, మన తెలుగు సినిమా హీరోలు ఏమేమి చేస్తున్నారని చెప్పి ఒకటి చేశాను అనమాట. దాంట్లో లాస్ట్లో ఒకటి చెప్పాం, చాలామంది ప్రముఖులు వాళ్ళు చేసిన హెల్ప్ని, సాయాన్ని చెప్పట్లేదు బయటికి. దానివల్ల ఏమవుతుందంటే మిగతా వాళ్ళు దాన్ని స్ఫూర్తిగా తీసుకొని మేము చెయ్యాలి అని ఉంటుంది కదా, అది పోతుంది, ఆ కనెక్ట్ అయిపోతుంది, డిస్కనెక్ట్. ఇక్కడ ఏదైనా చెప్పాలని చెప్పి ఒక డైలాగ్ రాసుకున్నాం అనమాట, మనం చేసిన సాయానికి ప్రచారం లేకపోయినా పర్వాలేదు కానీ సమాచారం మాత్రం ఇవ్వండి అని చెప్పాను. ఆ వర్డ్ బాగా నచ్చింది సార్కి. ఓకే, చాలా బాగా నచ్చింది, భలే చెప్పేసాను. ఎస్, ప్రచారం లేకపోయినా సమాచారం ఉంటే 10 మంది దాన్ని ఇన్స్పిరేషన్ తీసుకుంటారు. సో అలాగ అన్నప్పుడు నేను చాలా ఎమోషనల్ అయ్యేవాడిని అది ఆ విషయంలో మాత్రం. సార్తో ట్రావెల్ చేసిన తర్వాత మీ ఫ్యామిలీలో ఏమైనా చేంజెస్ కనపడ్డాయా? అంటే నువ్వు బిఫోర్ ఉండేదానికి ఫ్యామిలీతో ఇప్పుడు ఉండేదానికి ఫ్యామిలీకి ఎక్కువ వాల్యూ ఇస్తారు ఆయన. నిజంగా చాలా, ఆయన ఇచ్చినట్టు ఏ స్టార్ హీరో ఎవరు? ప్రతి ఒక్క కుటుంబ సభ్యుల్ని ఆయన మీద ఎంత శ్రద్ధ ఉంటుందో అంతకు మించి శ్రద్ధ ప్రతి ఒక్క ఫ్యామిలీ మెంబర్ మీద ఉంటుంది, అందరి మీద. వాళ్ళ కుటుంబంలో ఎవ్వరికి ఏం కావాలో అవన్నీ చేసి పెట్టుకుంటూ అందరిని ఒక మంచి పొజిషన్లో పెట్టి, అసలు ఓ వృక్షం ఆయన వేసిన పాతే కదా అందరికి. ఆబ్వియస్లీ నిజంగా అసలు నాగబాబు గారికి ప్రాణం అన్నయ్య అంటే.